މެމްބަރު އަދަދު. ހާޒިރުވި މެމްބަރު އަދަދު ފަހެއް. އެހެންކަމުން މި ޖުމްލަ ޖަލްސާ ކުރިއަށް ގެންދާ ގާނޫނު އަދަދު ހަމަވާތީ ކުރިއަށް ގެންދާނެ. މިއަދުގެ އެޖެންޑާ. ހދ. ހަނިމާދޫ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 70 ވަނަ އާންމު ބައްދަލުވުމުގެ އެޖެންޑާ. ހދ. ހަނިމާދޫ ކައުންސިލް ދާއިރާ، ތާރީޚު 11 ޖަނަވަރީ 2023، ގަޑި 10 ގަޑި 30 މިނިޓް. އެހެންނަމަވެސް މި ފެށިފަ މިވަނީ 10 ގަޑި 9. އެޖެންޑާ ނަމްބަރު 1، ރިޔާސަތުން ހުށަހަޅާ މައްސަލަ، 2023 ވަނަ އަހަރު އެކުލަވާލެވިފައިވާ ބަޖެޓް ފާސްކުރުމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރުމަށް. އެޖެންޑާ ނަމްބަރު 2، ރިޔާސަތުން ހުށަހަޅާ މައްސަލަ، 2023 ވަނަ އަހަރުގެ އެކުލަވާލެވިފައިވާ ވޯކް ޕްލޭން ފާސްކުރުމާ މެދު މަޝްވަރާ ކުރުމަށް. މި ހުށަހެޅުއްވި ގޮތަށް އެޖެންޑާގެ ނަމްބަރަށް އިތުރު ތަރުތީބަށް ބަދަލެއް ގެންނަން ބޭނުންފުޅުވާ ނަމަ، އެކަން ފާހަގަކޮށްލަދެއްވުމަށް. ތަރުތީބަށް އިތުރު ބަދަލެއް ގެންނަން ވާކަމަށް އެއްވެސް މެމްބަރަކު ފާހަގަކޮށްފައެއް ނެތް. ވީމާ، މި ހުށަހެޅުއްވި ގޮތަށް އެޖެންޑާ ފާސްކުރުމަށް އެދިލައްވާ މެމްބަރުން އަތްޕުޅު. ޝުކުރިއްޔާ. އެޖެންޑާ ފާސްކުރުމަށް ވޯޓު ހަތަރު މެމްބަރުން ދެއްވާތީ ފާސްކުރުމަށް. މިހާ ހިސާބަށް އަޅުގަނޑު ޖެހިލާނެ އެޖެންޑާ ނަމްބަރު 1، އެއީ ރިޔާސަތުން ހުށަހަޅާ މައްސަލަ، 2023 ވަނަ އަހަރުގެ އެކުލަވާލެވިފައިވާ ބަޖެޓް ފާސްކުރުމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރުން. މިހާރު ތައްޔާރުކޮށްފައި ބަޖެޓް މަޖިލިސް މަޝްވަރާއެކު ތައްޔާރުކުރެވޭ ބަޖެޓް ހިއްސާކުރެވިފައިވާނީ. އެގޮތުން ދައުލަތުގެ ބްލޮކް ގްރާންޓްގެ ގޮތުގަ 2023 ވަނަ އަހަރު ކަނޑައެޅިފަ މިވަނީ މި 10 މިލިއަން 998 998,257 ރުފިޔާ 50 ލާރި. ދެން ހަމަ އެއާއެކު ތިންވަނަ ފަރާތަކަށް ހަވާލުކުރެވޭ ފައިސާގެ ގޮތުގަ 189,000 ރުފިޔާ އެބައިން. އަދި ކައުންސިލް އާމްދަނީ ގޮތުގަ ލަފާކުރަނީ މި 9 މިލިއަން 885,516 ރުފިޔާ. ދެން އަލިފްދާލް ކޮމިޓީގެ އާމްދަނީ ގޮތުގަ ކަނޑައެޅިފައި ބަޖެޓަކީ 868,855 ރުފިޔާ 50 ލާރި. ވިޔަފާރި ގޮތުން މި ލިބޭނެ ކަމަށް އަންދާޒާ ކުރަނީ 451,575 ރުފިޔާ ޕޮއިންޓް 98 ލާރި. ޖުމްލަ ބަޖެޓަކީ 22 މިލިއަން 293,201 ރުފިޔާ 98 ލާރި. އެހެން މި މައްސަލަ ބަހުސް ކުރުމަށް އަޅުގަނޑު ހުޅުވާލަން. ބަހުސްގަ ބައިވެރިވާން ބޭނުންފުޅުވާ މެމްބަރުން އަތް އުފުލައިގެން ފުރުސަތު އެދުމެވެ. ފުރަތަމަ ފުރުސަތުގައި އެދިލައްވާ ވަނީ ދެ މެމްބަރުން. ކޮންމެ މެމްބަރަކަށް 5 މިނިޓުގެ ވަގުތުކޮޅެއް ލިބިދެއްވާނެ. އެހެންކަމުން ފުރަތަމަ ފުރުސަތު އަޅުގަނޑު މި އަރުވަނީ މެމްބަރު އަލީ އިބްރާހިމް ކުރިއަށް. ޝުކުރިއްޔާ ރައީސް. ބަލާއިރު، އަހަރު ފެށިގެން އަންނައިރު، އަޅުގަނޑު އެންމެ ފުރަތަމަ ކުރަންޖެހޭ ކަންތައް އަދި މި ބަޖެޓާ ގުޅިގެން މުޅި އަހަރުގެ އަޅުގަނޑުމެންގެ ވޯކް ޕްލޭނާ އަދި މަސައްކަތްތަކާ ރަށުގެ އަޅުގަނޑުމެން ކުރެވޭނެ ކަންތައްތައް މީގެ ފާހަގަކޮށްލެވިގެން މިދަނީ. ދެން ބަޖެޓު މިއޮތީ އަޅުގަނޑުމެން އެންމެ މަޝްވަރާ ކޮށްގެން މި އަހަރު ކުރެވޭނެ ކަންތައްތައް ކަނޑައަޅާފަ، އަދި އޭގެ އިތުރަށް ލަފާކުރާ ބަޖެޓު. އަޅުގަނޑުމެންނަށް އާމްދަނީ ގޮތުގަ ލިބޭނެ ބަޖެޓެއް ކަނޑައަޅާފަ. ދެން ފާހަގަކޮށްލަން ސަރުކާރުން މިދިޔަ އަހަރު ދީފައިން ސަރުކާރުގެ ގުރާންޓަށް ވުރެ މި އަހަރު ގުރާންޓް ތަންކޮޅެއް ކުޑަ. އެހެންނަމަވެސް ސަރުކާރުން ދޭ ގުރާންޓުން ބޮޑަށް އަޅުގަނޑުމެންނަށް މި އަހަރު މި ހަރަދު ކުރަން މި ޖެހެނީ އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަށާ އަދި އޭގެ އިތުރަށް ކަރަންޓު ބިލާ އަދި އެހެނިހެން ކަންތައްތަކަށް ހަރަދު ކޮށްފަ، ރަށުގަ އަޅުގަނޑުމެން ހިންގަން ބޭނުންވާ އިތުރު އުމްރާނީ ތަރައްގީއާ އަދި އިތުރަށް އަޅުގަނޑުމެން ކުރަން ބޭނުންވާ ގިނަ ކަންތައްތަކެއް ކުރަން މިފަހަރު މި ޖެހެނީ އަޅުގަނޑުމެން ލަފާކުރާ ބަޖެޓުން އާމްދަނީ ގޮތުގަ. ދެން ފާހަގަކޮށްލަން މި ބަޖެޓަކީ އަނެއްހެން ބަލާއިރު ވަރަށް ފުރިހަމަ ބަޖެޓެއް މިވަގުތަށް. އެ ސަބަބަކީ ލަފާކުރާ އާމްދަނީ ހަނިމާދޫއަށް އަހަރެއްގެ އެންމެ ގިނަ، އެއްފަހަރާ އެންމެ ގިނަ އެއް އަހަރަކަށް ލާރި ވަންނާނެކަން ލިބޭނެކަމަށް ލަފާކޮށްފަ ފާސްކުރާ ބަޖެޓަށް ވެގެންދާނެ މިއަދުގެ ބަޖެޓު. އެއީ 9 މިލިއަން 8 ލައްކަ އަދަދެއް. އެހެންމާ އެ 9 މިލިއަން ރުފިޔާއަކީ އަޅުގަނޑުމެން ލަފާކުރާ އަދަދު. އެ އަޅުގަނޑުމެން މިހާރު ލޭންޑް ޔޫސް ޕްލޭނުގަ ކަނޑައަޅާފަ އެހެރީ ޓޫރިޒަމް ޒޯންތަކާ އަދި ސިނާއީ ސަރަހައްދުތަކާ އަދިވެސް އިތުރަށް ހުރި ބިންތަކުންނާ އަދި އެހެނިހެން ގޮތްގޮތުން އަޅުގަނޑުމެން ހިންގާ ޕްރޮގްރާމްތަކާ އެހެނިހެން ގޮތްގޮތުން ކައުންސިލްގެ އާމްދަނީއަށް ލިބޭނެ ކަމަށް ލަފާކުރާ ބަޖެޓު. އެހެން އެ ބަޖެޓު ހޯދަން އަޅުގަނޑުމެން ވަރަށް ބުރަ މަސައްކަތް ކުރަންޖެހޭނެ. އެ ސަބަބަކީ އެ ބިންތައް އަޅުގަނޑުމެންނަށް އެ ލޭންޑް ޔޫސް ޕްލޭނު ކަނޑައަޅާފައި އިން ގޮތަށް އެ އިއުލާން ކުރެވޭ ފަރާތްތަކާ ހަވާލު ކުރެވޭ ހިސާބުން އެ އާމްދަނީ ލިބޭނެ. އެހެން އެ އާމްދަނީ ހޯދުމަކީ އަހަރުގެ މެދުތެރެއަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެން ވަރަށް ދުރާލާ ތައްޔާރުވެގެން ޕްލޭންތައް ހަދައިގެން ކުރަން ޖެހޭނެ ކަންތައްތައް. އެހެން އަޅުގަނޑުމެން ހަމަ މި ބަޖެޓު ވަރަށް ފުރިހަމައޭ. މި ބަޖެޓު މިގޮތަށް އަޅުގަނޑަށް ފާސްކުރުމާ މެދު ހަމަ އަޅުގަނޑު ވަރަށް ތާއީދު ކުރާ ގޮތެއް މިއަކީ. ދެން އެކަމު އަޅުގަނޑުމެންގެ މަސައްކަތް މީގަ ވަރަށް ބޮޑޭ. 9 މިލިއަން ހޯދުމުގަ އަޅުގަނޑުމެން ހަމަ މި ބަޖެޓް ފާސްކުރާ ހިސާބުން މަސައްކަތް ފަށާއި، މި އަހަރުގެ މެދުތެރެއަށް ދާންވާއިރަށް މި ބިންތަކުން މި ފަރާތްތަކަށް ދޫކުރެވި އެ މަސައްކަތް ކުރެވިގެންނޭ އަޅުގަނޑުމެންނަށް ލަފާކުރާ އާމްދަނީ މި އަޅުގަނޑު މި ލަފާކުރާ އަދަދަށް 22 މިލިއަނަށް ހަމަ ކުރެވޭނެ ބަޖެޓުން. އަޅުގަނޑުމެން 9 މިލިއަން 8 ލައްކަ އަދަދު ލިބޭނެއަކީ. ދެން އަންނަ އަހަރު އަނެއްކާވެސް މި 9 މިލިއަން މި އަދަދަށް ގޮއްސިއްޔާ، އަންނަ އަހަރު އަނެއްކާވެސް ލަފާކުރާ އާމްދަނީ ބޮޑުވެގެން ދާނެ ބަޖެޓް ފާސްކުރާއިރު. އެހެން ފާހަގަކޮށްލަން މި ބަޖެޓަކީ ލަފާކުރާ އާމްދަނީއެއް އެންމެ ބޮޑު އަދަދަކަށް ކައުންސިލަކަށް މި ވޭތުވެދިޔަ ކައުންސިލްތަކާ ހުރިހާ އަހަރުތަކަކަށް ބަލާއިރު، އާމްދަނީއެއް އެންމެ ބޮޑަށް ލިބޭނެ ކަމަށް ލަފާކޮށްފަ މިއަދު މި ފާސްކުރާ ބަޖެޓަކީ އެންމެ ބޮޑު އަދަދެއް ހަނިމާދޫގެ ތާރީޚުގަ. އެހެންކަން ފާހަގަކޮށްލަމުން އަޅުގަނޑު ލިބިފައިވާ ފުރުސަތު ބޭނުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެވަނައަށް ފުރުސަތު މިއަރުވަނީ ނާއިބް ރައީސް ފިރާގް މުޙައްމަދު. ޝުކުރިއްޔާ ރައީސް. ދެން މި ސަރުކާރުން ކައުންސިލްތަކަށް ދޭ ފައިސާއިން އަސްލު ހަގީގަތުގަ ކައުންސިލްތައް މި ރަށުގަ އިތުރު ހަރަކާތްތައް ޕްރޮޖެކްޓުތައް ހިންގޭވަރެއް ހަމަ އަދިވެސް ނުވެގެން މި އުޅެނީ. އެހެން ނަމަވެސް، ކައުންސިލުގެ މުވައްޒަފުންގެ މުސާރައާ އަދި އޭގެ އިތުރުން ރަށުގަ ކޮންމެހެން ދޭންޖެހޭ ހިދުމަތްތައް ދިނުމުގެ އެހުރި ހަރަދުތައް ކިރިޔާ މި ބެލެހެއްޓެނީ. އެގޮތުން ހަމައެކަނި ހަނިމާދޫގެ ބަނދަރު، މި ބަނދަރުގެ ހުރި ލައިޓްތަކާ އަދި ރަށުތެރޭގަ މިހުރި މަގުބައްތިތަކަށް އެކަނިވެސް ކަރަންޓު ބިލަށް އެބަ އަރާ 1 ލައްކައަށްވުރެން ބޮޑު ހަރަދެއް މަހަކަށް. ވަރަށް ބޮޑެތި ފައިސާގެ ހަރަދުތަކެއް މި ހަމައެކަނި ޕްރޮޖެކްޓްތަކުގެ ބޭރުން މިހެން ހުރި ކަންކަމަށް ބަލާއިރުވެސް އެބަ ހިނގާ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ބުނަން މިއުޅެނީ ސަރުކާރުން ދޭ، ރަށްރަށް ހިންގުމަށް މިދޭ ފައިސާއިން މި ހަނިމާދޫއަށް ދީފަ މިއޮތް ބަޖެޓުން ވެސް މިކަންކަން ކޮށްފަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް އާ ކަމެއް ހަނިމާދޫގަ ކުރަން މި އަހަރު ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް މި ލިބެނީ ލައްކައެއްހާ ރުފިޔާ. 1 ލައްކަ ރުފިޔާއަކީ މިހާރު އަނެއްހެން ބުނަންޏާ އަޅުގަނޑުމެން މި ހަނިމާދޫގަ މަސައްކަތެއް އިތުރު އާ ކަމެއް ކުރަން ބަލައިފިއްޔާ ހަމަ އެއްވެސް އެއްޗެއް ނޫން. އެހެންވީމަ އެބަ ޖެހޭ އަޅުގަނޑުމެން މި ހަނިމާދޫއިން މި ކައުންސިލަށް އާމްދަނީ ލިބޭނެ އެކި ކަންކަން އަޅުގަނޑުމެން މެމްބަރުން ހޯދަން. އޭރުން ދެން އަންނަ ދައުރެއްގެ އަދި ކުރިއަށް އޮތްތަނުގައިސް މިރަށަށް އަދި އަޅުގަނޑުމެން ނެތަސް އެހެން ބަޔަކަށްވެސް މިރަށުގަ އިތުރު ކަންތައްތައް ހިންގޭނެ ފައިސާ ލިބިގެންދާނެ. އަޅުގަނޑު ގަބޫލުކުރަނީ މިއަހަރު އަދިވެސް މިއަށްވުރެ މި ލަފާކުރާ ބަޖެޓް އެބަ ޖެހޭ އަޅުގަނޑުމެން ބޮޑުކޮށްގެން ހޯދަން. ދެން މިއަދު އަޅުގަނޑުމެން ލަފާކުރާ ބަޖެޓެއް މެމްބަރ އަލީ ފާހަގަކުރިހެން ވެސް މި ޖެހި 9 މިލިއަން ރުފިޔާއަކީ މިއަދު ޖަހާފައިން އަދަދެއް. މި ފައިސާ ކައުންސިލަށް ހޯދަން، ކައުންސިލުން ވަރަށް ބުރަ މަސައްކަތް ކޮށްގެން މި ފައިސާ ލިބޭނެ. މިހެން އަދި އަޅުގަނޑުމެން މި ފާސް ކުރިޔަކަސް ނުއެއް ލިބޭނެ. އެހެންވީމަ މި ފާސް ކުރުމާއެކު މާދަމާއިން ފެށިގެން ވެސް ޓޫރިޒަމް ބިންތައް އިއުލާން ކޮށްލެވުނީ މި ފައިސާ ލިބޭނެ. ސިނާއީ ބިންތައް އިއުލާން ކޮށްލެވުނީ މި ފައިސާ ލިބޭނެ. ކައުންސިލުގެ އޮތް ވެހިކަލްތައް ކުއްޔަށް ދީގެން އެ ފައިސާ ލިބޭނެ. އެހެންވީމަ މިހެން ހުރި ކަންތައްތައް ވީހާވެސް އަވަހަކަށް ތަންފީޒު ކޮށްގެން މިކަން ކުރެވޭނެ. ތަންފީޒު ކުރުމުގަ އަޅުގަނޑުމެން ދޭންޖެހޭ އެއްބާރުލުން ވަރަށް އަވަހަށް އެބަ ޖެހޭ ދޭން. އެގޮތުން ހަމަ މި ޓޫރިޒަމް ބިންތައް ދޫކުރުމުގެ މިހާރު އޮތް އުސޫލުތަކާ އެއްގޮތަށް ހަމަ ދެން ހުރި ބިންތައް ވެސް، ވިޔަފާރި ބިންތައް ވެސް ދޫކުރެވޭނެ އުސޫލުތަކެއް ވީ އެންމެ އަވަހަކަށް ހަމަ ކައުންސިލަރުން ވާހަކަ ދައްކާ ހެދުމަށް އަޅުގަނޑު ހަމަ ހުރިހާ މެމްބަރުންނަށް ވެސް އެދެން. އެހެން ވަރަށް ފުރިހަމަ ބަޖެޓެއް އިރާދަކުރެއްވިޔާ މިއޮތީ. މި ބަޖެޓާއެކު އިރާދަކުރެއްވިޔާ މި 2023ގަ ހިނގާ އަހަރު ގިނަ ކަންތައްތަކެއް ހަނިމާދޫ ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ. ފުރަތަމަ ފުރުސަތުގަ މި އިއްލައްވާފައިވާ މެމްބަރުންނަށް ފުރުސަތު ދިނީ. ދެވަނަ ފުރުސަތު އަޅުގަނޑު ހުޅުވާލާ ދެވަނަ ފުރުސަތު ބޭނުންވާ މެމްބަރު އަތްއުފުލާ ފުރުސަތު އެދެމެ. ޝުކުރިއްޔާ. ދެވަނަ ފުރުސަތުގަ އެންމެ މެމްބަރު. ދެ މެމްބަރު އެދިލައްވާ މިވަނީ މެމްބަރަކަށް 3 މިނިޓުގެ ވަގުތުކޮޅެއް ލިބިލައްވާނެ. އެހެންކަމުން ފުރަތަމަ ފުރުސަތު އަޅުގަނޑު މި އަރުވަނީ ދެވަނަ ފުރުސަތުގަ. ފުރަތަމަ ފުރުސަތު ނާއިބު ރައީސް ފިރާގު މުޙައްމަދު ޠައްޔިބު. ޝުކުރިއްޔާ ރައީސް. ދެން އަޅުގަނޑުމެން މިއަދު ބަޖެޓް ފާސް ކުރާއިރުގަ މި ވޭތުވެދިޔަ ތަނުގަ ހިނގާފަ ހުރި ކަންތައްތަކަށް ބަލާއިރު، ބަޖެޓުން ވަރަށް ބޮޑު ހޭދައެއް އެބަ ކުރޭ ހަނިމާދޫގެ ހުރި މި ސިނާއީ ސަރަހައްދުތަކާ އަދި އޭގެ އިތުރުން ކުޅިވަރު ބިންތައް މަރާމާތު ކުރުމާ ބެލެހެއްޓުމަށް. އެހެންނަމަވެސް އެތަންތަން އެންމެ އެކަށީގެންވާ ގޮތުގަ ނުބެލެހެއްޓިގެން މި ދަނީ. އެކަންކަން އައުޓްސޯސް ކޮށްގެން އަޅުގަނޑުމެން ކުރަމުންދާއިރު ނުބެލެހެއްޓޭތީ. އެހެންވީމަ މިއަހަރުގެ މި ބަޖެޓާއެކު ހަމަ އަޅުގަނޑުމެން ވިސްނާ މިއޮތީ މުވައްޒަފުން ނަގައިގެން މިކަން ކުރުމަށް. ވީމަ އެކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. އަދި އޭގެ އިތުރުން މިފަދަ ބަޖެޓެއް ހަދާއިރުގަ ހަމަ އަޅުގަނޑު އެދެން ވީހާވެސް ބޮޑަކަށް މި ރަށުގެ ރައްޔިތުންގެ ކިބައިން މި ބަޖެޓް ފާސް ކުރުމުގެ ކުރިން އަޅުގަނޑުމެން ވާނެ ބައްދަލުވުންތަކާ އެއްޗެހި ބޭއްވިފަ. ނަމަވެސް ފާހަގަކޮށްލަން އޮތް ކަމަކީ ހަނިމާދޫގަ މިހިރި މުއައްސަސާތަކުން ވެސް އަޅުގަނޑުމެންނާ ހަމަޔަށް ކަންކަން މިއަދުގެ ބަޖެޓު މި ފާސް ކުރެވިގެންދާއިރުގަ އެއްވެސް ކަމެއް 2023ގަ އެއްވެސް މުއައްސަސާއަކުން ނެތް ހުށަހަޅާފައި އެއްވެސް ކަމެއް ކޮށްދިނުމަށް އެދި. އަދި އޭގެ އިތުރުން ރައްޔިތުންގެ ފަރާތުން ވެސް ވަރަށް މަދު ބަޔަކު ކަންނޭނގެ އަޅުގަނޑުމެން ބައްދަލުވުންތަކުގަ ބައިވެރިވެފަ ހުރީ. އަޅުގަނޑު އެދެން ވީހާވެސް ބޮޑަށް ރައްޔިތުންގެ އަރިހުން އަދި މުއައްސަސާތަކުން ވެސް ކުރިއަށް އޮތް ތަނުގަ ކައުންސިލްގެ ބަޖެޓް ފާސް ކުރާއިރުގަ އެ މުއައްސަސާއަކުން ނުވަތަ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ވީހާވެސް ބޮޑަކަށް ހުށަހަޅަން. ދެން މިއަދުގެ ބައްދަލުވުން ލައިވް ކުރާތީ ބޮޑަށް އަޅުގަނޑު ވާހަކަ މި ދައްކާލީ. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ. ދެވަނަ ފުރުސަތުގެ ދެވަނަ ފުރުސަތު އަޅުގަނޑު މި އަރުވަނީ މެމްބަރު ނާޒިޔާ ހަސަން. އަޅުގަނޑު ހަމަ އަނެއް މި ބަޖެޓަކީ އަސްލު ވަރަށް އަނެއް އުއްމީދީ ބަޖެޓެއް. ދެން ޒުވާނުންނަށް އަދި ރަށުގެ ރައްޔިތުންނަށް ވަޒީފާތަކެއް ވެސް ލިބޭ ގޮތަކަށް ބައްޓަންކޮށްފައި އަނެއް ބަޖެޓެއް ވީމަ އަސްލު އެކަންކަން ހަމަ ފާހަގަކޮށްލަން ވެގެން އަޅުގަނޑު. ޝުކުރިއްޔާ. ބަހުސްގެ މަރުހަލާ މިހާރު މިވަނީ ނިމިފަ. ހުރިހާ މެމްބަރުންވެސް މިފަދައިން 2023 ވަނަ އަހަރުގެ ބަޖެޓަކީ ކޮންމެހެން ހަމަ އުއްމީދީ ބަޖެޓެއްކަމަށް އަޅުގަނޑުވެސް ފާހަގަކޮށްލަން. އެހެންނަމަވެސް މި އުއްމީދީ ބަޖެޓް ހާސިލް ކުރޭނީ ހުރިހާ އެންމެންގެވެސް މަސައްކަތް އެންމެ ފުރިހަމަ ލިބިގެން ކަމަށް ގަބޫލުކުރަން. މި މައްސަލަ ބަހުސްކޮށް ނިމިފަވާތީ އަޅުގަނޑު ވޯޓަށް އަހަން ގަސްތުކުރަން. އަޅުގަނޑު ވޯޓަށް މިއަހަނީ 2023 ވަނަ އަހަރުގެ ޖުމްލަ ބަޖެޓެއް ގޮތުގަ 22 މިލިއަން 293,201 ރުފިޔާ ޕޮއިންޓް 98 ލާރި ފާސްކުރުމަށް ފެނިލައްވާ ބޭފުޅުން އަތް އުފުލާ ވޯޓު ދެއްވުން. ޝުކުރިއްޔާ. ވޯޓް ނެގިގެން ދިޔައީ ޖުމްލަ މެމްބަރުންގެ އަދަދު ފަހެއް، ހާޒިރު މެމްބަރުންގެ އަދަދު ފަހެއް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު ތެރެއިން ހަތަރު މެމްބަރުން ވޯޓު ދެއްވާފައިވާތީ އެވާން ފާސްވި ކަމަށް ވަނީ. އެޖެންޑާ ނަމްބަރ 2. އެޖެންޑާ ނަމްބަރ 2، ރިޔާސަތުން ހުށަހަޅުއްވާ މައްސަލަ 2023 ވަނަ އަހަރު އެކުލަވާލާފައިވާ ވޯކް ޕްލޭން ފާސްކުރުމާ ބެހޭ މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ވޯކް ޕްލޭން ސަބަބުން ވާނީ ހުރިހާ މެމްބަރުންނާ އަދި އިދާރީ މުވައްޒަފުންނާ އެއްކޮށް މަޝްވަރާ ކުރެވި ތައްޔާރުކޮށް ނިމިފަ. މި އެހެންކަމުން މިހާރު ހުށަހެޅިފައިވާ ގޮތަށް މި ވޯކް ޕްލޭން އަޅުގަނޑުމެން ބޭނުންވާ މަގްސަދު ހާސިލު ކުރުމުން އެއީ ވަރަށް ފުރިހަމަކޮށް ތައްޔާރުކުރެވިފައިވާ ވޯކް ޕްލޭން. މި މައްސަލައަށް ވެސް މި އަޅުގަނޑު ބަހުސްއަށް ހުޅުވާލަން. މި ބަހުސްގަ ބައިވެރިވާން ބޭނުންވާ މެމްބަރުން އަތް އުފުލާ ފުރުސަތު އެއްކޮށް. ޝުކުރިއްޔާ. ފުރަތަމަ ފުރުސަތު ދީފައިވަނީ އެންމެ މެމްބަރެއް. އަޅުގަނޑު ފުރުސަތު ދިނުމަށް ކުރިން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ވޯކް ޕްލޭންގަ މިދިޔަ އަހަރަށްވުރެ ވަރަށް ފަސޭހަކޮށް ތަފްސީލުކޮށް މި މަސައްކަތް ކުރެވިފައިވާ. އޭގެ އެންމެ މުހިންމު އެއްކަމަކީ ކޮންމެ މި ތަންފީޒުކުރަން ބޭނުންވާ ކޮންމެ ކަމެއް މިއިނީ ކައުންސިލް މެމްބަރަކާ އަދި އިދާރީ މުވައްޒަފެއް ވެސް ހިމެނޭ ގޮތަށް އެ ޒިންމާ އަދާކުރުމުގަ. އެއީ މިދިޔަ އަހަރުގެ ތަންކޮޅެއް ފުރިހަމަ ގޮތެއް ކަމަށް ފާހަގަކުރަން. މިއަހަރުގެ މި ވޯކް ޕްލޭން ތައްޔާރުކުރި ގޮތުން އަޅުގަނޑުމެން މި ބޭނުންވާ ތާރީޚުތަކުގަ މިކަން ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ވަރަށް އުއްމީދު އޮތް. އެހެންކަމުން ފުރަތަމަ ފުރުސަތު އެއްލައްވާފަ މެމްބަރު އަލީ އިބްރާހިމް ފުރުސަތު ދެއްވި. ޝުކުރިއްޔާ ރައީސް. ވޯކް ޕްލޭން ތައްޔާރުކޮށްފަ މިއޮތީ އަޅުގަނޑުމެން އެންމެ މަޝްވަރާކޮށްފަ. މި ވޯކް ޕްލޭން ތައްޔާރު ކުރުމުގަ އަޅުގަނޑުމެން އެބަ ހުރި ބަލާފަ. މިސާލަކަށް ސަރުކާރުގެ އެހެން މުއައްސަސާތަކާ މި އެބޭފުޅުންގެ ވޯކް ޕްލޭނާ މި ދިމާވާ ގޮތަށް ބައެއް ކަންތައްތައް އަޅުގަނޑުމެން ކުރަންޖެހޭ، އެބޭފުޅުންނާ ގުޅިގެން ކުރަންޖެހޭ ކަންތައްތައް، ދެން އެބޭފުޅުން ވޯކް ޕްލޭނާ ދިމާ ނުވާ ގޮތަށް ދެން ހުރި ކަންތައްތައް ކައުންސިލުން. ދެން މައިގަނޑު ގޮތެއްގަ މި ބަޖެޓު، ބޮޑު ބަޖެޓެއް ފާސްކުރެވިގެން މިއަދު މި ދިޔައިރު މި ބަޖެޓު އައިއްސަ އެންމެ ބޮޑަށް ގުޅޭނީ އަޅުގަނޑުމެންގެ ވޯކް ޕްލޭނާ. މި ވޯކް ޕްލޭނާ އެއްގޮތަށް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވިއްޖާ ބަޖެޓުގަ މިހިރި ހުރިހާ ކަމެއް ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް ހަމަ 99% ގާތްކުރާ އަދަދަށް އަޅުގަނޑުމެންނަށް އެ ހާސިލް ކުރެވޭނެ. އެހެން ނަމަވެސް ފާހަގަކޮށްލަން މި ބަޖެޓުގަ އޮންނަ ހުރިހާ ކަންތައްތަކެއް އެންމެ ފުރިހަމަޔަށް ނިމިގެން ނުގޮސްދާނެ. އެ ބަޖެޓު މި ވޯކް ޕްލޭން ހަދާފަ އޮތަސް އަދި ވޯކް ޕްލޭންގެ ތެރެއަށް އެތައް ކަމެއް އެބަ އާދޭ އަހަރެއްގެ ތެރޭގަ ބައެއް ކަންތައްތައް އިތުރުވަމުން މަދުވަމުން މިކަހަލަ ގޮތަކަށް. އެހެން އަޅުގަނޑު ފާހަގަކޮށްލަން މި ވޯކް ޕްލޭނާ އެއްގޮތަށް ކުރިއަށް ގެންދެވިއްޖެއްޔާ މި ބަޖެޓުގަ މިހިރި ލަފާކުރާ އާމްދަނީ ވެސް އަޅުގަނޑުމެންނަށް ހޯދޭނެ. އަދި އޭގެ އިތުރަށް މީގަ އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިހިރި ގިނަ މުވައްޒަފުންތަކެއް. މި ހުރިހާ މުވައްޒަފުން ވެސް ނެގިގެން ދާނެ. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން ފާހަގަކޮށްފަ އެހެރީ ހުރިހާ އެކްޓިވިޓީތަކެއް ވެސް ގާތްގަނޑަކަށް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ކުރިއަށް ގެންދެވޭނެ. އެ ހަމަ އަޅުގަނޑު އެ ފާހަގަކޮށްލަން. ދެން ވޯކް ޕްލޭނަކީ ހަމަ އަޅުގަނޑުމެން އަނެއްހެން އެންމެ މަޝްވަރާކޮށްގެން ބަލަންޖެހޭ ހުރިހާ ކަންތައްތަކެއް ބަލާފަ، އަދި އޭގެ އިތުރަށް ރައީސް ތި ފާހަގަކޮށްލި ގޮތަށް މިފަހަރު ވޯކް ޕްލޭނުގެ އަމަލު ކުރުމުގަ އަޅުގަނޑުމެން އެންމެން ހާސިލް ކުރުމުގަ ކަނޑައަޅާފަ އިންނާނެ އިދާރީ މުވައްޒަފަކާ ކައުންސިލަރަކާ. އެއީ ވެސް ހަމަ އިދާރީ ގޮތުންނާ އެހެން ގޮތްގޮތުން ވެސް ވޯކް ޕްލޭނުގެ މިހިރި ކަންތައްތައް ހާސިލް ކުރުމުގަ ފަސޭހަވާނެ ގޮތްގޮތަށް ބަލާފަ. އެހެން އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ވަރަށް ފުރިހަމަ ވޯކް ޕްލޭނެއް. މި ވޯކް ޕްލޭނާ އެއްގޮތަށް ކުރިއަށް ގެންދެވިއްޖާ އަޅުގަނޑުމެން ބަޖެޓުގެ މިހިރި ހުރިހާ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ ހާސިލް ކުރެވިގެން ދާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެވަނަ ފުރުސަތު އަޅުގަނޑު ހުޅުވާލަން. ދެވަނަ ފުރުސަތުގަ އެއްވެސް މެމްބަރަކު ވާހަކަފުޅު ދައްކަން ފުރުސަތު. ޝުކުރިއްޔާ. ދެވަނަ ފުރުސަތުގަ އެންމެ މެމްބަރު މި އެއްލަވާ ދެވަނަ ފުރުސަތުގަ 3 މިނިޓް ވަގުތުކޮޅެއް ހަމަ އެ މެމްބަރުތަކީ އެއްކޮށް ލިބިދެއްވާ. ފުރުސަތު އެދިފަވާ މެމްބަރު އެދިފަވަނީ ނާއިބް ރައީސް ފިރާގު މުހައްމަދު. ނާއިބް ރައީސް ފިރާގު މުހައްމަދު ފުރުސަތު ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ ރައީސް. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކަމަކީ މިދިޔަ އަހަރު ވެސް ދެން ވޯކް ޕްލޭނެއްގެ ވާހަކަ އަބަދުވެސް ދައްކާ، ވޯކް ޕްލޭނެއް ނެތް ވާހަކަ. ދެން މިއަހަރު ވޯކް ޕްލޭނެއް ހެދިގެން ދިޔާމަ އަޅުގަނޑު ހިތަށް އަރަނީ މިދިޔަ އަހަރު ދިމާވި ގިނަ ކަންތައްތައް ދިމާ ނުވާނެ ބާއޭ. ދެން ވޯކް ޕްލޭނެއް އޮވެފަ މިހާރު ތިބުނާހެން ކައުންސިލަރަކާ އަދި އިދާރީ ގޮތުން މީހަކާ ހަވާލުވެ ހުންނައިރުގަ އެކަން އެންމެ ރަނގަޅަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ މިދިޔަ އަހަރު ވީ ގޮތަށް ނުވެ، މިއަހަރު އެންމެ ރަނގަޅަށް ތަންފީޒު ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އެގޮތަށް ނުދާ ކަމުގަ ވަންޏާ އަނެއްހެން ވޯކް ޕްލޭންގެ ބޭނުމެއް ނެތް. ވީމަ އެގޮތަށް ގޮއްސިޔާ ވަރަށް ރަނގަޅު. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ. މި މައްސަލާގަ ބަހުސްކުރުމުގެ މަރުހަލާ މިހާތަނަށް ނިމިފަ. އެހެންނަމަވެސް މި މެމްބަރު ދެންމެ ފާހަގަކޮށްލި މި ޕޮއިންޓަކަށް އަޅުގަނޑު ކުޑަ އެއްޗެއް ދަންނަވާލަން. މިދިޔަ އަހަރު އަޅުމެން މި މަސައްކަތް ކުރިއިރުގަ ބަޖެޓާ އެއްކޮށް ވޯކް ޕްލޭން ފާސްކުރެވިފަ ނެތީމާ ބައެއް ކަހަލަ ކަންތައްތަކަށް މި ކުރުމުގަ އުނދަގޫތަކެއް ދިމާވި. އެހެންނަމަވެސް މިފަހަރު މިދަނީ ބަޖެޓާ ވޯކް ޕްލޭނާ ހަމަ ދޭތި އެއްކޮށް އިރާދަކުރެއްވިޔާ ފާސްކުރެވޭނެ. މިދިޔަ އަހަރު ދިމާވި ކަންތައް ވަރަށް ބޮޑަށް ހައްލު ކުރެވިގެން ދާނެ ކަމަށް. މިހާ ހިސާބުން ވޯކް ޕްލޭން މިހާރު ހިއްސާ ކުރެވި ގޮތަށް މި އަޅުގަނޑު ވޯޓަށް ހަމަޖައްސަން އިނގޭތޯ. 2023 ވަނަ އަހަރު މިހާރު ވޯކް ޕްލޭން ތައްޔާރު ކުރެވިފައިވާ ގޮތަށް ފާސްކުރުމަށް ފެނިލައްވާ މެމްބަރުން އަތް އުފުލާ. ކުރިއަށް ވޯޓް ނެގިގެން ދިޔަ ގޮތް ޖުމްލަ މެމްބަރު އަދަދު ފަހެއް، ހާޒިރު މެމްބަރު އަދަދު ފަހެއް، ހަތަރު މެމްބަރު ފެންނަ ކަމަށް ވޯޓް ދެއްވަވާތީ ފާސްވިކަމަށް. މިހާ ހިސާބުން ޖަލްސާގެ އިތުރު އައިޓަމެއް ނެތުމާއެކު ޖަލްސާ ނިންމާލަން. އަލްޙަމްދުލިއްލާހި ވައްސަލާމު. ޖަލްސާ ނިންމާލަން.